안녕하세요. 자동차 외형부건 차체 수리 대한명의 시험팀입니다. 자, 오늘은 방청에 대해서 제가 마무리를 지어 드릴게요. 오늘은 일요일이고요. 비가 구질구질하게 내리네요. 아주 집에서 유튜브 보기 딱 좋은 날씨입니다. 코로나가 얼른 가서 여러분들도 좀 빨리 행복해지셨으면 합니다. 자, 시작하겠습니다. 자, 여기 보시면 이 차가 올류 카니발 하이리무진 리어 휀다예요. 이 고객님이 다른 데서 이제 판금을 하셨나봐요. 이쪽이 슬라이딩 도어 바로 옆쪽, 요쪽이 바퀴 달리는 쪽이죠. 요쪽이 이제 많이 먹어서 판금을 했나 본데, 뭐 제가 볼 때 뭐 판금은 잘 하셨어요. 어디서 하셨는지 잘 하셨어요. 근데 이제 방청이 좀 미흡해서 제가 요걸 설명을 드리려고 안 버리고 빼놨습니다. 판금을 하신 이후에 좀 사고가 좀 크게 나셨나봐요. 많이 찌그러졌죠. 그래서 교체를 했는데, 요게 이제 한 달 전에 사고가 나셨대요. 자, 지금부터 설명을 잘 들으세요. 자, 일단은 한 달 됐는데 요 밑에 보시면 부식이 좀 많이 올라왔죠. 이제 부식이 되기 시작했어요. 한 달밖에 안 됐는데. 그리고 여기 보시면 용접 자국이 좀 많아요. 이런 데도 많고 용접 자국이 많은데, 이제 많이 먹었으니까 바깥에서 철판을 대서 용접을 해서 당겨냈나 봐요. 그래서 여기는 좀 심하게 용접 자국이 있고, 요거는 이제 스포트 용접기로 철판과 스포트 용접기를 용접해서 바깥에서 탕탕 치는 거겠죠. 그런데 이제 요런데 요쪽에 이렇게 보시면 좀 많이 부식이 올라와 있어요. 네. 자, 요거를 제가 설명드리려고 합니다. 일단은 지금 용접 자국이 어떻게 생기는지 여러분들께서 좀 아셔야 될 것 같아서 제가 요걸 똑같이 한번 만들어 볼게요. 자, 스포트 용접기로 용접을 합니다. 요 부위를 잘 보세요. 자, 일반 정비 공장에서 판금을 할 때 스포트 용접기로 됩니다. 그럼 용접이 됐죠. 그럼 이걸로 탕 쳐서 빼내는 거예요, 철판을. 자, 다시 한번. 용접이 됐죠. 탕 쳐서 빼내는 거예요. 이런 작업을 하다 보면 이렇게 용접 부위가 생기는 겁니다. 그러면 여기가 이제 부식이 이제 올라오겠죠, 나중에. 이제 요즘은 철판에 아연이 첨가돼 있어서 그렇게 빨리 썩지는 않습니다. 하지만 이제 여기 바퀴 부분인데, 요런 부분에서는 아무래도 그 공기가 좀 통하고 이런 부분 있으면은 좀 이렇게 부식이 좀 빨리 올라오겠죠. 자, 그래서 원래 시작은 이런 식으로 용접을 했으면 도어 같은 부분이나 뒷면이 보이는 부분은 이렇게 수세미질을 해서, 그 다음에 이게 아연 연말 코팅제입니다. 아연 연말 코팅제를 이렇게 뿌립니다. 뿌리고 히팅건으로 이렇게 말리겠죠. 히팅건으로 말리고, 그 다음에 히팅건으로 다 말린 다음에 요거는 이제 언더코팅 재질이에요. 언더코팅 재질을 이렇게 뿌리겠죠. 그리고 나서 자, 요게 굳게 되면은 절대 부식이 올라오진 않아요. 그리고 마지막에 도색이 다 끝난 다음에 쏘는 거죠. 이제 일명 이너왁스예요. 이너왁스인데 도색이 다 끝난 다음에 쏘는 건데, 이런 건 어디다 쏘느냐면 이런 데다 뿌리는 건 아니에요. 요런데, 요 사이 요런 데다 뿌리겠죠. 하지만 여러분도 지금 보이시겠지만 이거는 자동차 리어 휀다예요. 자동차 리어 휀다는 안에서 이런 걸 뿌릴 수가 없습니다. 안집도 있고 커버도 있고, 커버 다 떼어도 이런 걸 대놓고 뿌릴 수가 없어요. 네, 이게 안 들어갑니다. 그래서 이제 거기에 대해서 설명을 드리려고 해요. 자, 지금 여기 아연 연말 코팅제와 언더 코팅과 이너왁스가 있습니다. 요 본드라이프까지 이렇게 있으면 여기에서 제일 중요한 방청제는 이너왁스입니다. 이거는 일반 왁스의 몇백 배 되겠죠. 제가 지금 이게 1시간 전에 싸놓은 건데 이렇게 보시면, 자, 지금 뭉쳤어요. 어느 정도 좀 굳었어요. 그죠? 이너왁스가 어떤 재질이냐면 완전 미끌미끌합니다. 예, 이거는 평생 미끌미끌해요. 살짝만 굳지 미끌미끌해요. 공기가 통하고 뭐 물이 들어가도 물이 그냥 흘러내리겠죠. 이게 제일 중요한 제품입니다. 그래서 예를 들어 이제 저희는 이제 어떻게 쏘느냐, 그럼 이런 데다 노즐을 넣겠죠. 노즐을 넣어서 이렇게 해줍니다. 노즐을 넣어서 뭐 다른 데 또 구멍이 있겠죠. 다른 데다 구멍에
뭐 이렇게 넣어서 뭐 이렇게 뿌리기도 합니다. 이렇게 넣어서 뿌리기도 합니다. 이 셋 중에 가장 힘이 좋은 방청제는 요 이너왁스입니다. 하지만 또 이제 안 좋은 점도 있어요. 이게 임산부에 굉장히 안 좋아요. 그래서 뿌리고 난 뒤에 항상 환기를 어느 정도 굳기 전까지 환기를 완전히 시켜 주셔야 돼요. 그냥 출고시키면 안 되고요. 그리고 중요한 부위 이런 데만 뿌려주는 거예요. 이런 데는 이제 안집과 바깥집이 딱 겹치는 부분이잖아요. 그러면 물론 이제 철판 중간에 0.6 실너트를 이렇게 짭니다. 하지만 사고가 나면 여기가 데미지가 있겠죠. 살짝 벌어지거나 이렇게 하겠죠. 그러면 여기를 이걸 많이 쏴줘야 돼요. 안 그러면 이렇게 부식 현상이 일어나는 거예요. 자, 그리고 이제 판금이 끝났으면 이렇게 이제 일하시는 분들이 퍼티를 바르겠죠. 작업 끝난 차인데 퍼티를 띄워보니까 녹이 쓴 거예요. 왜 그러냐면 요 이너왁스를 안 뿌려줘서 그런 거예요. 요걸 좀 확실히 뿌려주셔야 돼요. 그리고 퍼티를 뿌리기 전에 요 본드라이프라는 제품이 있어요. 원래 정석대로 하면 철판은 스틸은 페인트를 벗겨낸 후에 21분 안에 부식이 올려옵니다. 요거는 제가 얘기하는 게 아니라 방청 회사에서 교육을 가면 1년에 한 번씩 저희가 교육을 받아요. 방청에 대해서 교육을 받으면 그 이제 뭐 이거 뭐 좀 유명한 사람들이 만들었을 거 아니에요. 박사님들 뭐 이 스틸에 대해서 잘 성분을 아시는 분들이 만들었을 거 아니에요. 근데 이제 그거를 공부하다 보면 스틸은 21분 안에 이걸 뿌려줘야 돼요. 싹 갈아내고 핀 다음에 이걸 뿌리고 21분 안에 이걸 본드라이프를 먼저 뿌려줘야 돼요. 본드라이프를 먼저 뿌려주고 요게 어느 정도 마르겠죠. 그럼 그 후에 퍼티를 올리는 거예요. 아연 퍼티를 올리든 폴리 퍼티를 올리는 거예요. 근데 본드라이프 사용하는 데는 그리 많지는 않습니다. 사용하는 데도 또 어느 정도 있고요. 저희는 뭐 도색을 하면 AS 기간은 2년인데 그 방청제를 많이 사용하시는 업체들은 자신 있게 AS 보증서를 끊어드립니다. 차를 고치시는 분들한테 이런 과정을 거쳐야 차량이 부식이 빨리 올라오지 않고 몇 년 가도 이상이 없을 줄 그래서 이런 방청제가 꼭 필요한 거죠. 리어 휀달을 교환을 했다고 해서 저거 금방 썩는 거 아니야? 어차피 사고 난 건 다 압니다. 모를 수도 있겠죠. 양면 스포트 용접기로 잘 때워서 하면 모를 수도 있어요. 하지만 어차피 사고 난 거 고객님들은 이 차를 재수 없어서 파는 사람도 있지만 그래도 오래 끌고 다니려고 하시는 분들이 많잖아요. 그래서 제가 방청을 소개하는 건데요. 안 보이는 곳은 정비공장에서 판금을 하시고 도색을 하셔도 뭐 겉에만 도색하신 거는 상관은 없어요. 근데 손이 안 닿는 데다가 판금을 하신다면 이 이너왁스를 꼭 쏴주라고 말씀을 하셔야 돼요. 넷 중에서 얘가 제일 비싼 거예요. 그만큼 제가 다음에 뭐 사이드 판넬이나 뜯으면 안에 이너왁스가 새 차가 얼마나 싸져 있는지 이것도 영상에 한번 나갈 건데요. 제조사에서 이렇게 차를 완벽히 만듭니다. 지금 여기 지금 칠해져 있죠. 요거 사람이 뿌린 거 아니에요. 이거는 차를 담궜다 뺀 거예요. 전체를. 유튜브에 찾아오시는 분이 있을 거예요. 저희도 견학을 한 번씩 가는데 차를 담궜다 빼다 보니까 속속들이 다 들어가는 거예요. 페인트가. 그래서 방청 역할을 확실하게 해주는 거죠. 그래서 사고 나면 뭐 빨리 부식되는 건 맞는 말이에요. 하지만 뭐 정상적으로 방청을 거쳐서 작업을 한다면 그 차는 2년, 3년, 4년, 5년 괜찮습니다. 방청만 잘해준다면. 시험킴이었습니다.